자, 염증 나는 소리 두 번째 소리도 들어볼까요? 개구리? 개구리 소리? 톱소리, 개구리? 아, 이 가는 소린가? 정말? 이렇게 간다고요? 개구리 소리 아니에요? 아닌데. 저는 알아요. 이가는 저는 소리가 알아요. 뭔데? 개구리 소리. 제가 맨날 저래요. 저 여기가 지금 다 갈렸어요. 이 가는 소리 맞아요? 예, 아내가 깜짝 놀랐대요. 처음에 저랑 결혼해서 김정근 아나운서 그렇게 밤마다 안 봤는데. 꼬드득 일을 간다고. 분노네, 분노. 뭔가 그렇게 원통한 일이 많냐. 근데 저런 소리예요. 그래요? 저런 소리. 근데 소리가 커요. 네, 이 가는 소리 맞아요? 이 가는 소리가 진짜 괴롭다 그러더라고요. 네, 맞습니다. 이가는 소리 맞습니다. 오. 그래서 사실은 이 수면 장애 중에 하나인데 우리가 말을 할 때는 자연스럽게 또 음식을 씹을 때 이 턱관절이 움직인단 말이죠. 근데 밤에는 쉬어줘야 되잖아요. 네. 그런데 이게 쉬질 못하고 계속 이를 간다고 생각해 보세요. 이 관절이 계속 이제 자극을 받게 되고, 그러니까 이게 이를 갈면서 턱관절이 계속 손상이 되면 이 근처에 있는 뇌신경, 3차 신경과 안면신경이 염증이 생기게 되는 거겠죠. 그러면 여러분들 3차 신경통도 얘기 들어보셨을 거고 안면신경 장애 이런 얘기도 들어보셨을 겁니다. 그래서 이런 만성 염증이 잠자면서 이갈이 때문에 이 신경을 손상하게 되고 그 결과 온몸에 어떤 독소라든지 이런 게 이제 퍼지면서 몸의 균형도 깨트리게 되는 거죠. 네. 우리 보통 지금 만성염증에 대한 이야기를 하고 있는데 우리가 이제 스트레스를 많이 받는다든지 또 근육의 피로가 많이 쌓이면 주로 이 교근이라고 하는 턱관절 주위의 근육들 이런 자리가 수면 중에서도 무의식적으로 이렇게 힘을 주게 되고 긴장을 하게 되는 거죠. 아침에 낮에 막 기분 나쁜 일이 있었는데 그거를 밤새 그냥 이를 부득부득 간다 이렇게 생각하시면 되는 거죠. 세상에. 그래서 이런 원인 이러면 역시 이것도 만성적인 스트레스나 육체적인 과로가 그래 합니다. 아, 저는 어릴 때부터 갈아서 여기가 지금 다 이가 지금 많이 안 아니, 좋아요. 어릴 때부터 무슨 스트레스가 그러게요. 지금 사는 게 쉽지 않습니다. 예.